วดา และผีตังหลายแล้ว ก็เสด็จลงมาจากเขาคิชฌกูฏแล้ว พระมหาโมคคัลลานะเถรเจ้า ก็หันยังเปรตต๋นนึ่งอยู่แตบตี๋นดอยตี้นั้น มีก้อนหินตกลงมาใส่หัวแห่งมัน วันละสามคาบ คือเมื่อเจ๊าตกไป ตกใส่ 60,000 ก้อน ปะโธ่ ก้อนเดียวเฮาก็ยุบแล้วนี่เนาะ อันนี้ตึง 60,000 ก้อนก่อน เมื่อเตี้ยงวัน 60,000 ก้อน เมื่อกลางคืนก็ 60,000 ก้อน ปะโธ่ เมื่อเจ๊า 60,000 กลางวัน 60,000 เมื่อคืนแหม 60,000 โอ้ สามหก 18 180,000 ก้อน แม่นก่า 100,800 ก้อนก่า อยู่เป๋นสันนี้ บ่ได้ขาดสักเมื่อสักยาม มันก็ร้องร่ำไห้ไปมา ดังจักต๋ายก็บ่ต๋าย เหตุว่าปาปกรรมมันบ่เสี้ยงแล มหาโมคคัลลานเถรเจ้าก็เข้าไปถามยังเปรตต๋นนั้นว่า ดูรา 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 ต้านเปรต นี่ลอ เหตุจาใด นี่นะ สังมึงนี่ได้มากระตำกรรมอันใดไว้นักหนาป้าปานขนาดนี้นะ เปรตต๋นนั้น มันก็กล่าวว่า ภันเต ข้าแด่เจ้ากู ปาปกรรมอันผู้ข้าได้กระตำมาเมื่อเกิดเป๋นคน ข้าก็ได้กลิ้งก้อนหินก้อนผา ใส่พระปัจเจกพุทธเจ้า บำเพ็ญภาวนาอยู่บนดอยคิชฌกูฏตี้นั้น ใส่หัวพระปัจเจกเจ้า แล้วก็ลวดนิพพานต๋ายไป โดยกรรมวิบากอันนี้ ส่วนตั๋วแห่งข้า แผ่นดินก็แยกเอาตั๋วแห่งข้าลงไปหมกไหม้อยู่ในอเวจี นานประมาณว่าได้ 1 กัป จึงได้มาเป๋นเปรตตุ๊กขเวทนา โอ้ 1 กัปนี่บ่ใจ้น้อยๆ เนี่ยเนาะ 1 ปี๋ติ๊บในสวรรค์เต้ากับ 100 ปี๋ในเมืองมนุษย์เนี่ยเนาะ โธ่ มีก้อนหินมาตกลงใส่หัววันละตี้ มี 60,000 วัน และวันเดียวเป๋นแสนกับ 80,000 ก้อนแล บ่เต้าแต่นั้นก็ยังจักได้เสวยตุ๊กขเวทนาแถม 500 จาติจึงได้ป๊นแล ปุคคละผู้ใดได้เอาไม้ค้อนก้อนดินหรือวัตถุอันใดก็ดี ขว้างใส่กุฏิวิหารศาลา อันเป๋นตี้อยู่อาศัยแก่เจ้าภิกขุสังฆะตังหลายก็ดี และตี้อยู่พระเจ้าพระธรรมและเจดีย์ไม้สะหลีมหาโพธิ์ ก็จักได้ไปเกิดเป๋นเปรต มีก้อนหินตกลงใส่หัวเหมือนดังเปรตฝูงนั้น อะถะ ในกาละนั้น มหาโมคคัลลานเถรเจ้าก็ได้หันอะยังสักกะรีเปโต ยังสักกะรีเปรตหมู่นึ่ง ได้แจ้งด่าผัวด่าเมีย ส่วนเปรตอันเป๋นเมียของนายจ้างไม้อยู่บ้านแห่งนึ่ง ยังมีเจ้าภิกขุ 12 ต๋นได้จ๋ำพรรษาในบ้านตี้นั้น เขาก็พลัด ปลี่ยนกั๋นไปอุปัฏฐากฮักษา ปันดั่งนายจ้างไม้ผู้นั้นก็ฮับอาสากุรุอุปัฏฐากเจ้าภิกขุหกต๋นก็มีแล ตุ๊เจ้า 12 ต๋นเนาะ นายจ้างไม้นี่ก็คือเป๋นสล่าไม้นั่นละเนาะ สล่าเต่าก็สล่าแป๋งไม้แป๋งหยังเนี่ยก็นี่นะ เปิ้นว่าจ้างเนี่ย จ้างก็คือสล่าไง แม่นนะเนาะ สล่าจ้างไม้นี่จะฮับอุปัฏฐากตุ๊เจ้าหกต๋นนี่ลอ มันมี 12 เนาะ จะอุปัฏฐากหกต๋น เหลือหกต๋นนั่นก็ต๋ามใจ๋เขาเต๊อะ ในกาละเมื่อนั้น ส่วนอันว่าเมียนายจ้างไม้ มันก็กั๋วเข้าของมันหมดเสี้ยงไป เหตุว่าผัวแห่งมันเอาเข้าของหมู่นั้นไปตานแก่เจ้าภิกขุหกต๋นนั้น เมียมันก็โกรธมากนัก เนี่ย มันก็กล่าวแก่ผัวมันว่า สูสังบ่พิจารณา สังเอาไปตานหื้อตุ๊เจ้ามันกิ๋นฉิบหาย ใค่หื้อฉิบหายเลี้ยงตุ๊เลี้ยงพระเนี่ย อะหยังมันฉิบหาย ญาติโยมต้องเข้าใจ๋นะ กิเลสความโลภมันฉิบหายเนาะ เข้าของมันบ่ฉิบหายหรอก ฉิบหายจ๋นหมดจ๋นเสี้ยง ซ้ำเข้าซ้ำของ เมียมันก็แจ้งด่าผัวมันนานาหลายประก๋าน ว่าขอหื้อของตาน สูจุ่งก๋ายเป๋นขี้เป๋นเยี่ยวเป๋นหนอง เป๋นของกิ๋นแห่งสูเต๊อะ เนาะ เนี่ย ผัวเมียกั๋นนะ บ่ท้องบ่ถามกั๋นเนาะ ของฮิหามาตวยกั๋นน่ะ เป๋นเจ้าของร่วมกั๋นน่ะเนาะ ผัวมันไปตัดสินใจ๋ไปคนเดียว เมียมันก็บ่บอก เอ๊ะ มีข้าวมีของ มีเงินมีทอง ก็เอาไปอุปถัมภ์บำรุงเลี้ยงตุ๊เจ้า เมียมันเดือดก่ะเนาะ เข้าของน้อยหล่อบกบางไปติ๊กๆ อี้ โอ้ ต้องอู้กั๋นก่อนก่ะเนาะ สูว่าจาใดเนาะ ตุ๊เจ้า 12 ต๋นเปิ้นมาอยู่นี่นะ ข้าไปฮับอาสาเลี้ยงหกต๋นนี่เนาะ เฮาจะต้องใส่บาตร ต้องทำอาหารก๋านกิ๋นนะ ไปหื้อ ไปถวายตุ๊เจ้านะ ตึงวันนะเนาะ สูจะว่าจาใดเนาะ เนี่ยว่าเนี่ยหยังอู้ ทำหยังบ่อู้กั๋นนะ บ่ดีนะ ต้องอู้กั๋นไว้ก่อนนะ เมียจะทำก็ต้องอู้ผัวก่อน ผัวจะทำก็อู้เมียก่อน ถ้าโอเค อี้เนาะ นั่นแหละ เป๋นภาษาฝรั่งไงลอ กำว่าโอเค ตกลง ถ้าโนเคลอ โอ้ โนเคบ่ได้ละ โนมันจะแตก ถ้าโนเคนี่ไม่ อี้เนาะ ไม่ตกลงเนี่ย เออ เป๋นไปบ่ได้ละ ผ้าอันสูหื้อตานไปนั้น จุ่งหื้อกลับก๋ายเป๋นแผ่นเหล็กแผ่นตอง ปกหัวสูอยู่จุวันจุคืนแด่เต๊อะ เมื่อนายจ้างไม้มันก็ด่าผัวมันโดยประก๋านสันนี้ อยู่มาบ่นานเต้าใด จายผู้เป๋นผัวก็จุติตายไป โต้ เมียมันด่าผัวมันจ๋นปอต๋าย ตรอมใจ๋ต๋ายกั๋นเนาะ ผัวมันต๋ายแล้วก็ได้เอาต๋นเมือเกิดในสวรรคเตวโลก เป๋นเตวบุตรต๋นนึ่ง นี่ เพราะอานิสงส์ก๋านทำบุญเนาะ ถวายตุ๊เจ้า ก็มา ก็เป๋นเตวบุตรต๋นนึ่งนะ แล้วก็มาอยู่ตี้ต้นไม้ต้นนึ่งใก้หนตางหลวง นะ ในกาละบ่นานเต้าใด เมียของเตวบุตรต๋นนั้น ตี้มันแจ้งผัวมันนั่นนะ ก็จุติต๋ายไป ก็ได้เอาต๋นไปเกิดเป๋นเปรต นั่น ผัวมันได้ไปเกิดเป๋นเตวบุตรนะ สวรรค์ชั้นฟ้าปู๊น เมียมันนี่ ได้ไปเกิดเป๋นเปรต หาข้าวน้ำโภชนะอาหารจักกิ๋นจักบริโภคก็บ่มีแล หาผ้าหาเสื้อจักนุ่งก็บ่มีแล มันก็เข้าไปสู่ตี้อยู่แห่งเตวบุตร ต๋นเป๋นผัวเก่ามัน เนี่ยเนาะ มันก็สำแดงโป๋ยตั๋ว หื้อเตวบุตรต๋นเป๋นผัวได้หันแล เอาเตวบุตร จะว่าจาใดก่ะเนาะ ต๋าลุกโพงก่ะ ก็ว่าจาใดเนาะ เมียมันโป๋ยตั๋วหมดนี่ แก้ผ้าแก้ครัว บ่มีเสื้อผ้านุ่งนี่เนาะ เป๋นเปรตอะ มันก็สำแดงโป๋ยตั๋วหื้อเตวบุตรต๋นเป๋นผัวมันได้หันแล มันก็ยกมือไหว้สา ว่า ข้าแด่เจ้ากู ตูมาขอยังผ้าและเสื้อ และโภชนะอาหารแก่เจ้ากู ในกาละเมื่อยังคนเมื่อก่อนเจ้ากูหากเป๋นผัวแห่งข้า มันก็ฮู้เนาะ เปรตนี่เนาะ ว่าเตวบุตรตี้มาอยู่ต้นไม้หั้นนั่นน่ะ เป๋นผัวเก่ามันนี่เนาะ ปอเอ็นดูขุนนาสงสารแก่ตูข้าแด่เต๊อะ ด้วยกรรมวิบากอันข้าได้ด่าห้ามของตานแก่เจ้ากู ข้าจึงได้เกิดมาเป๋นเปรตเปื้ออั้นแล ในกาละนั้น เตวบุตรต๋นเป๋นผัวก็บังเกิดสงสารเอ็นดูมากนัก เหตุว่าเป๋นเมียต๋นมาก่อน จึงหื้อผ้าเสื้อและข้าวน้ำ โภชนะอาหารอันเป๋นติ๊บแห่งต๋น กันหื้อป๊นจากมือ รอดมือเปรตไปแล้ว ผ้าเสื้อเหล่านั้นก็เกิดเป๋นขี้เป๋นเยี่ยว เป๋นดั่งเสื้อผ้าก็ก๋ายเป๋นแผ่นเหล็กแผ่นตอง หื้อมันได้กิ๋นได้นุ่งอยู่ดั่งอั้นนานประมาณว่าได้ 500 จาติหั้นแล โอ้ ทนทุกข์ทรมานได้ 500 จาติ ผัวมันตี้เป๋นเตวบุตรก็เอาข้าวป๋าอาหารตี้เป๋นของติ๊บนี่เนาะ เอาเสื้อผ้าอาภรณ์เป๋นของติ๊บหื้อเมียเก่ามันน่ะ โอ้ เมียเก่ามันฮับมาได้แล้ว ข้าวน้ำป๋าอาหารเหล่านั้นกลับก๋ายเป๋นขี้เป๋นเยี่ยว เสื้อผ้าอาภรณ์เหล่านั้นก็กลับเป๋นแผ่นเหล็กแผ่นตองเนี่ยเนาะ เนี่ย โต้บาปกรรมนี่บ่ใจ้หมาบ่ดีนะเนาะ ปุคคละผู้ใดมีหิริ ความละอายแก่บาป โอตตัปปะ ความเกรงกลัวต่อบาป ปรารถนาเอายังสุขสามประก๋าน คือสุขในเมืองมนุษย์ สุขในจั๊นฟ้าเมืองสวรรค์ และสุขในนิพพาน ตี้เรียกว่าสุขสามประก๋านนั้น บ่ใจ้สุขตี้เขาแป๋งถั่วเน่าแอบ เขาก็ว่าสุขสามประก๋านเหมือนกั๋นนี่เนาะ อันนั้นถั่วเน่า จุ่งร่ำเปิงเถิงเปรตฝูงดังกล่าวมานี้เต๊อะ ถัดแต่นั้นพระมหาโมคคัลลานเถรเจ้า นะ พระมหาโมคคัลลานเถรนี่เป๋นผู้มีอิทธิฤทธีโลก เหาะไปเมืองหม้อนรกนี่ เหาะไปเมืองสวรรค์ปู๊น ปะลอ ไปดูเตบุตรเตวดา ไปดูสัตว์หม้อนรก ยังได้หันเปรตต๋นนึ่งมีรูปร่างอันสูงใหญ่เต้าปลายตาล เนี่ย เต้าต้นบ่าป๊าวเนาะ สูงใหญ่เต้าต้นบ่าเป้านะ มีเปรตต๋นนึ่งเนี่ย สูงใหญ่นะ เต้าต้นบ่าเป้า หรือต้นต๋าลนะ ป๋ายล้าน อันนาสะเปิงกั๋วมากนัก อาศัยอยู่ตี้ตี๋นดอยคิชฌกูฏนั้น ในกาละเมื่อก่อนมันเกิดเป๋นคน ได้กระตำนาปลูกข้าวยังตี้ใก้เขตวัด ตี้มีสีมาเขตแก้วตังสาม แล้วมันก็โลภเอาตี้ธรณีสงฆ์ โลภเอาตี้วัดตี้วา ปลูกข้าวเอาไปเลี้ยงลูกและเมียมัน กันว่ามันจุติต๋าย ก็ได้เอาต๋นไปเกิดเป๋นเปรต ตกนรกนานประมาณว่าได้ 10,000 ปี๋ กันว่าปุคคละผู้ใดได้ยืมเอาของพระพุทธ พระธรรม พระสงฆ์ บ่ได้ใจ๊ บ่ได้อนุญาต และนัยยะนึ่ง ปุคคละผู้ใดลักเอาพระพุทธเจ้า และได้ตัดหัวพระพุทธรูปเจ้า กันว่ามันจุติต๋ายจากเมืองคน ก็จักได้เอาต๋นไปไหม้อยู่ในนรกนานได้ 100,000 ปี๋ กันว่าป๊นจากนรกแล้ว ก็จึงได้เอาต๋นมาเกิดเป๋นเปรต เปื้ออั้นแล เปโต อันว่าเปรตฝูงนึ่ง มีตั๋วใหญ่สูงได้ 10 โยจนะ เสวยตุ๊กขเวทนา หาสังจักกิ๋นก็บ่ได้ โดยกรรมวิบาก มันเกิดเป๋นคนเมื่อก่อน มันได้เข้าไปลักเอาลูกไม้หัวมัน อันเป๋นลูกส้มของหวานตี้อยู่ยังในวัดตี้ต้านบ่ได้อนุญาตปงปัน ในเขตวัดเขตวา กันว่ามันต๋าย จึงได้มาเกิดเป๋นเปรตเปื้ออั้นนาน ประมาณว่าได้ 500 จาติ และเปโต อันว่าเปรตต๋นนึ่ง มีแข้งขาตี๋นมืออันยาว ได้โยจนะนึ่ง โอ้ บ่ใจ้ยาวธรรมดานะ 1 โยจนะเนี่ย ตี้เฮาเทียบไว้หื้อ มันกี่กิโลนั่นน่ะ เนาะ นั่งอยู่ยังนา หันไปตางใดก็บ่ได้ เหตุเมื่อก่อนมันได้เอาตี๋นย่ำ เอาน้ำนาต้านผู้อื่นหื้อไหลเข้ามาสู่ในนาตั๋วมัน ข้าวต้านได้แห้งต๋าย โดยกรรมวิบากอันมันได้ลักเอาน้ำนาต้านผู้อื่นมาใส่นาต๋นนั่นแหละ เปโต อันว่าเปรตต๋นนึ่ง มีรูปคิงตั๋วดังราหู มีอังคชาตก็น้อยเต้าพริกแต๊ องคชาตนี่คงจะฮู้เนาะ มันเป๋นอะหยังของป้อจายอะนะ เต้าพริกแต๊ แต่ว่า มันเป๋นอย่างอั้นเองเนาะ โห มีแต๊ลอ แต่ก่อนคนบ้านเฮานี่ก็มีนะ ตั๋วเล็กบ่าเล่นตั๋วจั้นใหญ่อะ นั่นเต้าพริกแต๊แต๊ว่ะ แต่ว่ามีลูกอัณฑะอันใหญ่เต้าปูเต้าดอย โด ลูกอัณฑะก็คืออะหยังหมู่อะ ตี้ขุนของป้อจายอะนะ ไข่สองแก่น โห เต้าปูเต้าดอยนี่ว่ะ มานั่งอัณฑะตั๋วเก่าอยู่หั้น ลุกไปไหนตางใดก็บ่ได้ โอ้ แต่ก่อนเฮาเกยหันเน่อ ในโลกโซเชียลเขาเอามาลงหั้นนะ เป๋นคนต่างชาติปู้น โอ้ อยู่ตี้ไหนก็นั่งหำตั๋วเก่า หำแก่นใบ้แก่นบอด โอ้ ตุ๊กข์ยากลำบากขนาดนักเนี่ย ปาปกรรมนะนะ มันบ่ใจ้หมายบ่ดีเนาะ หื้อบังเกิดอันเร่าร้อน เสวยตุ๊กขเวทนามากนัก เป๋นประดุจจะดัง กวาดเอาถ่านไฟแดงมานั่งนั้นแล ในกาละเมื่อก่อนมันเกิดเป๋นคน ได้เป๋นต๊าวขุนมูลนาย มันได้ตัดสินความบ่ซื่อ นี่ เป๋นทนายความก็ดีเนาะ เป๋นหยังก็ดีเนี่ย ไปตัดสิน ตัดอะหยัง เอาเปิ้นชนะเป๋นแป๊ เอาเปิ้นแป๊เป๋นชนะ เนี่ยเนาะ ลำเอียงด้วยอคติสี่ประก๋าน หันแต่สินไหมก้าจาง จึงได้เกิดมาเป๋นเปรตจ๋ำพวกนี้แล พระมหาโมคคัลลานจึงได้ไปหันยังเปรตต๋นนึ่งมีลิ้นยาว ได้ 9 โยจนะ มีปากอันสาบเหม็น นี่ ใผอยู่ใก้บ่ได้เลย ขนาดห่างจะเป๋น 10 เมตรอะ ยังเหม็นปากมันอยู่นี่นะ โอ้ คนอี้บ่ไหวเนาะ สังคมรังเกียจอะเนาะ มันเป๋นกรรมวิบากอันใด มันเป๋นกรรมวิบากอันมันได้แจ้งด่าเจ้าภิกขุสังฆะต๋นมีศีล นี่นะ ใผจะไปด่าตุ๊เจ้านะ บางคนสุมาหื้อก่อนลอ สุมาเต๊อะตุ๊เจ้า ตุ๊เจ้าห้า มันจะไปหายจาใดเนาะ เหมือนกับว่า วัดหัวแล้วมาลูบง่อนเนี่ย กิ๋นข้าวในบาตรพระ มันจึงได้เกิดมาเป๋นเปรตเสวยทุกขเวทนาเปื้ออั้นแล เนี่ย ญาติโยมตังหลายก็ต้องฟังหูไว้หูก่อนนะ อย่าไปฟังเจื้อเต๊อะ บางทีเขาเขียน ความจริงอันนี้เปิ้นเอามาจากในพระไตรปิฎกอะนะ เกจิอาจ๋ารย์เปิ้นแต่งเป๋นสร้อยเป๋นหยังขึ้นมาเนาะ เอามาเล่าอู้สู่กั๋นฟังเนาะ มันก็ยาวพอสมควรนะ ญาติโยมตังหลาย ก็เอาไว้ฟังกั๋นโอกาสต่อไปเนาะ โอ้ ยังแถมหลายหน้าอยู่ ก็หื้อจ๋ำไว้ เตสน์มาตึกอี้ก่อน ธรรมมันก็ยาวพอสมควร เสียงก็บ่ค่อยจะดี ก็ นิฏฐิตัง ขีญา อันอาตมาได้เตสน์เตสนามา ยังบ่จบเตื้อ ก้อยฟังแท่งแถมต่อไปในวันพัดหน้า ขอหื้อศรัทธาป้อแม่ปี้น้องเจ้าข้า จุ่งได้อยู่ดีกิ๋นดี มีความสุขก๋ายสบายใจ๋ มีโจคลาภวาสนาบารมี มีความดีอยู่กับตั๋วจุคนคนนั้นจุ่งจักมี นิฏฐิตัง ขีญา ผูกนี้เต้าอี้ เต้านี้ก็วางลง ก็บังคมสมเร็จเสด็จ สา ได้ก้าสา อันนี้ก็เป๋นธรรมเตสนาปื๊นเมืองเหนือ มาเล่าอู้สู่กั๋นฟัง นะ พอจ๋ำได้ก็เป๋นจาใดเนาะ ปากวิบากกรรม กรรมวิบาก ยอดมหาวิบากของคนเฮานี่นะ บ่เจื้อก็น่าดีเจื้อนะ คนเฮาเกิดมาจาใดว่าบ่เหมือนกั๋นเนี่ย บางคนรูปสวยรวยทรัพย์นับวิชา มามีมารยาทจาติผู้ดีมีศีลธรรม แต่บางคนเกิดมารูปดำอำมหิต ใจ๋บาป ชอบทำบาปทำกรรม รูปขี้ริ้วขี้เหร่ บางคนก็ต่ำแอดแตด บางคนก็สูงอย่างผีเปรต นี่เนาะ บางคนก็เหมาะให้พอให้พอดีอีกอะ เป๋นคนงามเลิง บ่สูงบ่ต่ำ บ่เตี้ยบ่ล่ำ บ่ดำบ่ขาว บ่ยาวบ่สั้น เนาะ บ่มั่นบ่ค้อน บ่นอนก็บ่นิ่ง เนี่ยนะ เออ อันนี้ก็เป๋นเรื่องของบุญธรรมกรรมสร้างของใผมัน เป๋นวิบากนั่นแหละ วิบากของใผมันน่ะ ตี้เกิดมา เพราะฉะนั้นเฮาก็สร้างกรรมใหม่ขึ้นมาแถม เปื้อจะได้เป๋นปัจจัยในอนาคตอีกอะนะ เวลาต่อไปวันหน้า เฮาได้ล้มหายต๋ายจากไป ก็จะได้ไปเกิดเป๋นเตพบุตรอะเนาะ เหมือนกับอันผัวของนางเนี่ยเนาะ ได้ใส่บาตรญาติปก ทำบุญสุนตาน เลี้ยงตุ๊เจ้าหกต๋นเนี่ย เมียมันเดือดหื้อหยังหื้อ พอผัวมันต๋ายไปเกิดเป๋นเตวบุตรนี่ แล้วก็ลงมาอาศัยอยู่ในต้นไม้ใก้หนตางหลวง เมียมันต๋ายไปก็ไปเกิดเป๋นเปรตเนี่ยเนาะ เพราะใจ๋มันบ่เป๋นบุญน่ะ มันไปตางอบาย ผ้าครัวก็บ่มีนุ่ง นี่ ก็เลยมาขอกับผัวเก่ามันตี้เป๋นเตวบุตร ตี้อาศัยอยู่ภายใต้ต้นไม้นั้น นะ ผัวมันก็เอาของติ๊บหื้อ เอาของติ๊บนะ ตี้มันเป๋นติ๊บอะเนาะ นึกอันใดก็ได้อันนั้นเนี่ย เออ ข้าวป๋าอาหารกลับก๋ายเป๋นขี้เป๋นเยี่ยวไปเหีย กิ๋นบ่ได้ หรือกิ๋นก็กิ๋นอย่างนั้นน่ะ กิ๋นตึงเหม็นตึงบูดตึงเน่า เสื้อผ้าอาภรณ์ก็ก๋ายเป๋นแผ่นเหล็กแผ่นตองเหีย เอ้ย แดงปึ้งลึ่ง เอามาตุ้มมาห่ม ฮ้อนนี่ ปุทโธ ธัมโม สังโฆ เนี่ย บาปเนี่ยมันเป๋นอย่างอี้เนาะ บาปมันฮ้อนน่ะ บุญมันเย็นเนี่ยเนาะ เออ พระมหาโมคคัลลานก็ไปท่องนรกสวรรค์ ไปท่องนรก ก็ไปหันเปรตแต่ละต๋นแต่ละองค์เนี่ยนะ อย่างเปรตต๋นตะกี้น่ะ อันนั้นเต้าพริกแต้เหียแต๊อะ อันนั้นหมอกคุนี่อะ โหดเต้าเนาะ เออ วิบากกรรม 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 ใผจะเจื้อบ่เจื้อก็เป๋นเรื่องของใผของมันเน่อ ตุ๊ลุงบ่ได้บอกหื้อศรัทธาเจื้อนะ เออ โอ้ ตุ๊ลุง อุ๊ย บ่เจื้อ นี่ก็ได้ บ่เป๋นหยัง ใผบ่บังคับอะ เฮาก็บ่ได้ยิน บางคนก็อาจจะเจื้อ ก็เจื้อก็ไว้หั้น เปิ้นบอกว่า ได้ยินอะหยังมาก็ดี จะไปฟั่งเจื้อ เนาะ ใผจะอู้ดีขนาดไหน จะอู้อย่างใดก็จะไปฟั่งเจื้อ พระพุทธเจ้าเปิ้นตึงสอนไว้เนาะ ศาสนาพุทธนี่เปิ้นบ่ใจ้สอนหื้อเจื้อ เปิ้นสอนหื้อฮู้ด้วยปัญญาเหียก่อน ถ้าจะเจื้อ ก้อยเจื้อ นะ ต้องใจ๊ปัญญาคิดพิจารณา นะ นี่เป๋นศาสนาพุทธเฮานะ เป๋นศาสนาแห่งปัญญานะ ปัญญาต้องนำหน้าศรัทธานะ เพราะว่าศรัทธาความเจื้อแล้วเนาะ แต่ว่าเฮาเอาปัญญานำหน้า เฮาบ่เจื้อเตื้อ เฮาฟังเหียก่อน เฮาศึกษาเหียก่อน หื้อมันฮู้ก่อน ว่าอันใดควรเจื้อ อันใดบ่ควรเจื้อ มันมีตึงแก๋น ตึงเปือก ตึงปี้ ตึงอะหยังสะปะสะเป๊ดอะ เฮาก็ใส่เอาสิ่งตี้ดีๆ งามๆ นั่นก่ะ อันตี้มันเป๋นหยากเยื่อ เป๋นเปือก เป๋นปี้ ก็เอาทิ้งขว้างไป เผาไฟเหีย หมดเรื่องเนี่ยเนาะ ต่อไปนี้ก็จะได้ประกาศอนุโมทนาเน่อ แก่ญาติโยมตี้ค้ำจูอุดหนุน มีมาอยู่เรื่อยๆ เนาะ ก็ขอประกาศอนุโมทนานะ เมื่อวันพระวันศีลตี้ผ่านมานั้น ก็มีแม่น้อยแสนเตจะ นี่บ้านห้างตำนะ บริจาคเป๋นก้าน้ำก้าไฟบำรุงสถานีเนี่ย 100 บาทนะ 100 บาท สาธุอนุโมทนาเนาะ สอง อันนี้ฮับจากแม่ แม่อะหยังบ่ฮู้นะ กันทมีเนี่ย แม่กันทมีเนี่ยกา บ่ใจ้กา อันนี้นามสกุลก็ว่าจะใดบ่ฮู้นะ เปิ้นจดเขียนมาอย่างอั้นเนาะ เฮาก็เขียนไปต๋ามนั้นนะ ฮับจากแม่กันทนี ไสยะ อี้เนาะ บ้านโป่งเตวีเนี่ย บ้านโป่งเตวีนี่ก็อยู่บ้านห้างตำเนี่ยเนาะ เป๋นบ้านปี้เมืองน้อง คนห้างตำไปอยู่โป่งเตวีก็มี คนโป่งเตวีมาอยู่ห้างตำก็มี เลยเป๋นเมืองบ้านปี้เมืองน้อง ไปมาหาสู่กั๋นเนาะ เปิ้นก็ฮับฟังกั๋นหลายกั๋นนักนะ 100 บาทเนาะ ก็ขอขอบใจ๋อนุโมทนาเน่อ คุณแม่ตังสอง แม่น้อยแสนเตจะนะ อยู่บ้านบรรตกโฮงเฮียนห้างตำหั้นเนาะ ลูกเปิ้นเป๋นแม่ชี ปฏิบัติธรรมอยู่ เปิ้นก็ใจ๋บุญใจ๋กุศลเนาะ ขออนุโมทนา ขอหื้อบุญกุศลปกครองห่อหุ้มฮักษา หื้อแม่น้อยแสนเตจะ และแม่กันทมี ไสยะ อย่างบ้านโป่งเตวีนี่ หื้ออยู่ดี มีความสุขก๋ายสบายใจ๋ มีพละก๋ำลังวังชา สติปัญญาดีนะ มีเหตุมีผล อายุมั่นขวัญยืน อยู่กับลูกกับหลานไปเมินๆ นานๆ อย่าได้ไปเป๋นโรคภัยไข้เจ็บมาเบียดเบียน หื้ออยู่ดีมีสุข ขอหื้อบุญไปคุ้มครองป้องกั๋น ภยันอันตรายต่างๆ นะ ทุกคนทุกท่านตวยนะ พร้อมทั้งต้านผู้ฟังรายก๋านประทีปธรรม จากสถานีดอยหมอกเรดิโอ ของคุณโยมดารุณี ตี้ถวายเวลานะ หื้อแก่พระนักเผยแผ่พระธรรมทูตได้นำเอาธรรมะสู่ประชาชนเนี่ยนะ ได้ฮับฟังกั๋นนี้ ก็ขอหื้อทุกท่านอยู่ดีมีสุขเหมือนกั๋นเนาะ ทุกคนทุกท่าน เอาละต้านตังหลาย ตี้ได้อู้ได้จ๋าได้ว่าได้กล่าวมา อันใดผิดพลาดประก๋านใดขออภัยกับญาติโยมตังหลาย แต่พ่องเล่นหน้อย หรือว่าเล่นพ่องนี่เนาะ เฮาจะมาค่ำเครียดเกินไปก็บ่ดี มันแก่ไว โรคภัยก็จะรุมเร้า ต้องยิ้มแย้มแจ่มใสเข้าไว้ นะ ยิ้มเข้าไว้ จิตใจ๋ดีเข้าไว้ นะ จะไปจิตใจ๋หม่นหมองมัวหมอง นะ มันเป๋นบาปนี่เนาะ จิตใจ๋บ่สดชื่นเบิกบาน แก่เว้ย นะ หน้าเหี่ยวหน้าย่นนี่เนาะ ถ้าเฮาจิตใจ๋เฮาดีเนาะ ร่างก๋ายมันก็ผิวพรรณวรรณะผ่องใสดีงามอะ แก่ก็เหมือนกับบ่แก่เนาะ เออ อันนี้จะไปลืมนะ ญาติโยม ใจ๋ดีเข้าไว้ เฉยๆ ไว้ เฉยอะหยัง เฉยจากความบ่ดีนะ เอ้า ช่วงระยะสุดท้ายนี่เนาะ ก็จะปล่อยเปิดโอกาสให้ญาติโยมทั้งหลายนี่เนาะ ได้โทรเข้ามาเยี่ยมเยียน หื้อก๋ำลังใจ๋ รายงานผลก๋านฮับฟังเป๋นอย่างใดนะ ฮับฟังได้มากน้อยแค่ไหน ชัดเจนอย่างใด ก็ติตวายหมายจ๊ามาได้ บ่เป๋นบาปนะ อันนี้อนุญาต โอ้ ตุ๊ลุง อย่างอั้นอย่างอี้ บ่ดี อี้ก็บอกกล่าวได้นะ โอ้ พร้อมฮับฟังเนาะ และปรับปรุงแก้ไข เอาละ อ้อ อันนี้ สายแรกมาแล้ว เจริญปอน ไหว้สา ตุ๊ลุงเจ้า เจริญปอน โยมรายงานตั๋ว อันนี้แม่เรือนเส้นต๋อนนะเจ้า อำเภอวังเหนือ อ๋อ แม่เรือน เจ้า แม่เรือน บ้านเส้นต๋อ อำเภอวังเหนือเจ้า อ๋อ บ้านสันต๋อ อำเภอวังเหนือ ฮับฟัง เจ้า เป๋นจาใด อ๋อ ชัดเจนดีเน่อ อ๋อ ชัดเจนดีเนาะ ได้ เจ้า สติสอนใจ๋อยู่เนาะ ธรรมะก็เข้าใจ๋ดี เข้าใจ๋ดีเนาะ ดี เจ้า ดีละ ขอเป๋นบุญเป๋นกุศลเน่อ เจ้า เป๋นบุญเป๋นกุศล อยู่ดี เจ้า อยู่ดี มีความสุข เจริญปอน เจริญปอน อ้อ สายต่อไป อันนี้ก็แม่เรือนบ้านสันต๋อเนาะ เอา มีแถมก่อ แม่โทรมาเลย โทรมา โทรมา เอา มีไหนอะ นี่ อ้าว มีไหนอะ ฮัลโหล เจริญปอน ไหว้สาเจ้าตุ๊ลุง รายงานตั๋ว แล้วตุ๊ลุง คนเคยไปขว้างบ้านตุ๊ลุงก่อ อะหยังก่อ มีคนเอาหมากหินไปขว้างบ้านตุ๊ลุงก่อ เออ บ่มี มี นึกว่าไง ตุ๊ลุงว่า นึกว่าโดนขว้างไอ้นี่ บ่มี บ่มี เออ โอ้ ได้ก็ได้อันนั้นเนาะ ก็อันนั้นก่ะ เออ บ่ดีนะเนาะ เจ้า เป๋นบาปเป๋นกรรม บ่ว่าจะเป๋นวัดเป๋นบ้านก็จ้างเต๊อะ เฮากึ๊ดบ่ดี กึ๊ดบ่ดีนี่มันตึงบ่ดีอยู่แล้วแหละ ก็มีฝ่องเปิ้นเอาไปโต้นใส่หลังคาบ้านตุ๊ลุงอยู่ เออ มี ฝนตกก่อตุ๊ลุง เออ บ่าเดี่ยวนี้มันยังแล้วเฮ้ย วันนี้ฮู้สึกจะฮ้อนเน่อ โอ้ย บ้านหนองลมแดดตึงวันตึงวัน ฮ้อนอยู่เนาะ ฮ้อน บ่ตกกำเตื้อกะ ใจ้ก่า มันตกหลายวันมาก่อนแล้วไง อ๋อ มาก่อนยังพ่อง ไปตกตี้อื่นพ่องอะก่ะ ถ้าไปตกกับตี้นั่น มาหลายวัน มันจะลำเอียง เจ้า มันจะบ่เสมอเต๋อเคิ่ง จ้างมันเต๊อะ เจ้า แม่อรพันธ์บ้านหนองลมเน่อเจ้า อ๋อ แม่อรพันธ์บ้านหนองลม แฟนประจ๋ำ เจ้า ฟังรายการธรรมะ ขอบใจ๋อนุโมทนา เออ ขอบใจ๋อนุโมทนา สาธุ สาธุ ขอหื้ออยู่ดีมีสุข เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน อ้าว สายต่อไป อ้าว มาแล้ว อ้าว เจริญปอน ว่าจะได้หา เจ้า กราบนมัสการเจ้าตุ๊ลุงเจ้า เจริญปอน รายงานตั๋วเหีย เลยโทรมาจากแม่จันนวล บ้านแม่เมาต้นตุ้ม อำเภอฝางเจ้า โอ้ นี่มาไก๋จะเนาะ ข้ามดอยมาเนาะ อำเภอฝาง เจ้า ปุ้นฮับฟังกั๋นหลาย เป๋นจาใดพ่องเนาะแม่เนาะ ฮับฟังกั๋นหลายเจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฟังถานีไหน ฟังถานีไหน ฟังสถานีคลื่น 101.25 วัดพระบาทอุดมเจ้า อ๋อ 100.25 อี้เนาะ เจ้า วัดพระบาทอุดม เจ้า เจ้าคณะอำเภอฝางเจ้า เจ้าคณะอำเภอฝางเนาะ โอ้ ดี ดีเนาะแม่เนาะ เจ้า ก่อนปุ้นบ่ก็สัญญาณ ก่อนปุ้นบ่หยัง เฮาก็บ่ได้ยินได้ฟังอะเนาะ เพราะสัญญาณนี่มันไปบ่เถิงอะเนาะ เจ้า ดีละแม่เนาะ เจ้า พระครูเปิ้นใจ๋ดีเจ้า เออ ดีกั๋นเนาะ ใจ๋ดีเปิ้นถ่ายทอดหื้อโยมได้ยินได้ฟังตวยอะก่ะ เออ ฟังตุ๊ลุงเตศน์ มีคติ ฟังตุ๊ลุงเตศน์ มีคติธรรมตี้ดี เป๋นกำสอนตี้ดีเจ้า เนาะ เจ้า ก็อันน่ะ ฟังไว้เต๊อะ บ่เสียหาย เจ้า เออ เป๋นก๋ำลังใจ๋ เออ อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ โทรมาจากอำเภอฝาง เจ้า เนาะ โอ้ เจ้า เจ้า ว่าสาเจ้า เออ เจริญปอน เจริญปอน อยู่ดีมีสุข อายุมั่นขวัญยืน อ้าว สายต่อไป สายต่อไป เนาะ เปลี่ยนกั๋นอู้ เปลี่ยนกั๋นจ๋าเนาะ เออ นี่มาแล้ว อ้าว เจริญปอน เจริญปอน ฮะ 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 ว่า เจ้า ว่าจาใด โทรมาจากไหน จื้อเสียงเรื่องใด ฮะ ฟังธรรมม่วนดีเนาะ เออ ม่วนแหละ บ่ใจ้ม่วนอย่างเดียวนะ ต้องมีคติตวย ได้ข้อคิดตวยกั๋นเนาะ ฮะ นี่เนาะ เออ อยู่ ฮะ ว่าใด ได้ยินก่ะ ฮะ ว่าใด เจริญปอน หลวงป้อเจ้า ฮะ ว่าใด หลวงป้อ ฮะ ได้ยินก่ะ ได้ยินก่ะ ได้ยิน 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 ชัดเจนดี เออ แม่กัญญาเจ้า ฮะ แม่หยังก่อ อันเมืองพานนี่ อ๋อ โทรมาจากเมืองพาน แม่อะหยัง แม่เมืองเพิงเจ้า จื้อเสียงเรื่องใด ฮะ จื้อเสียงเรื่องใด แม่บ่ได้รายงานตั๋ว เป๋นคนใหม่เพิ่งจะโทรนี่เนาะ เจ้า เออ ชัดเจนดี ม่วนดีเจ้า อ๋อ ชัดเจนดี ม่วนดีเนาะ แม่จื้อหยัง ม่วนดีเจ้า ฮะ แม่จื้อหยัง เจ้า จื้อหยัง เออ เสียงดีขนาด เออ เสียงม่วน แต่ เออ ฟังม่วนนี่ เมืองพานเจ้า เออ เอา แม่จื้อหยังอ่ะ ฮะ แม่กัญญาเจ้า อ๋อ แม่กัญญาเนาะ อยู่บ้านอะหยัง แม่กัญญาเจ้า บ้านเนาะ บ้านอะหยัง ฮะ อยู่บ้านหยัง เมืองพานน่ะ อ้าว ขอบใจ๋เน่อโยมเน่อ อนุโมทนา แม่กัญญาเจ้า โทรมาจากอำเภอพาน แม่กัญญาเจ้า แม่กัญญาเนาะ เออ สาธุ สาธุ อนุโมทามิ เออ อยู่ดีสบายเน่อแม่เน่อ อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ นะ จากต้นเผิ้งเจ้า มาสันต้นเผิ้งเนาะแม่เนาะ เออ บ้านม่วงครับ ตำบลม่วงคำ อำเภอพาน เออ จังหวัดเชียงราย เออ ดีอะ ดีแม่เนาะ เต้าอี้ก่อนเนาะแม่เนาะ เออ เจ้า เออ วันพัดหน้าเฮาก็มาปะกั๋นแถม อ้าว สายต่อไป เนาะ อ้าว สายต่อไปมีก่อ 081 993 เนี่ย 4074 เนี่ย อ้าว มาแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว แม่ ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ อ๋อ แม่มาจากศรีเตี้ย บ้านโฮ่งละปูนเนาะ แม่จิราพรนี่กะ แม่สุแก้วเจ้า แม่สุแก้วเอ้ยเนาะ เจ้า เออ ฟังตุ๊ลุงอยู่เน่อ ฟังอยู่เนาะ ดีแล้ว ดีแล้ว เจ้า ค่ะ ฟังคลื่น 98.75 นะเจ้า อ๋อ คลื่น 98.75 เปิ้นก็สัญญาณไปเนาะ คือเฮาได้ยินได้ฟังเนาะ เจ้า ได้ยินชัดเจนดี ชัดเจนดีเจ้า ชัดเจนดีเนาะ ตุ๊ลุง เออ ดีแล้ว เจ้า ดีแล้ว ฟังอยู่เน่อ เออ ติดต๋ามตลอดเน่อตุ๊ลุง เออ อนุโมทนาสาธุเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า หื้อมีโชคลาภวาสนาบารมี มีความดีอยู่กับตั๋วตลอดไป เอ้า สายต่อไป เข้ามา ตะกี้ก็มาจากเมืองฝาง จากฝางก็มาจากละปูนบ้านโฮ่งนี่เนาะ มาจากเมืองพาน เอ๊ะ ตางเจียงฮายนี่ ใค่หายไปเมินเนาะ อ้าว เจริญปอน ว่าจะเจ้าลุง เออ ว่าจะใด ฟังกั๋นเป๋นจะใดคืนนี้ ดี ม่วนดี ได้ความฮู้ก่อ ครับ ได้ฮู้ว่า ดีอะเนาะ ป้อโทรมาจากไหน บ้านไฮ่ครับ บ้านไฮ่ ตำบลหัวเวียง อำเภอเวียงปาน จังหวัดลำปางครับ อ๋อ บ้านไฮ่ ตำบลหัวเวียง อำเภอเมืองปาน ป้อหวันนะครับ อ๋อ ป้อหวันเนาะ เกย ครับ เกยฟัง เกยหยังมา โทรมาอยู่เนาะ โอ้ ฟัง ฟังตลอดละ เดี๋ยวป้อเนาะ ฟังชัดเจนดีก่อ ชัดเจนดีอะ เออ บ่มีหยังรบกวนเนาะ ครับ มีรบกวนก็ ป้อฟังคลื่นใด คลื่นอะหยัง อย่างนั้น ถานีไหน ป้อฟังถานีไหน 1600 16.0 16.0 นี่เนาะ เออ เปิ้นป้อ ครับ สัญญาณถ่ายทอดไปหื้อป้อได้ยินได้ฟังเนาะ ดีละ ครับ ดีละ อายุมั่นขวัญยืนเน่อป้อเน่อ อยู่ดีมีสุขเน่อ ครับ อยู่ดีมีสุข กำลังใจให้ตุ๊ลุง ตลอดไป เน่อ เจริญปอน เจริญปอน เป๋นก๋ำลัง เอาสายต่อไปเนาะ ญาติโยมเนาะ มีก่อ อี่ป้ออี่แม่บางคนเปิ้นก็บ่เกยโทร ก็ใค่โทรแต่เนิ่น ก็บ่ตันเขานี่เนาะ เอานี่มานี่อีกสายนึ่ง อ้าว อ้าว เจริญปอน เจ้า นมัสการเจ้า โทรมาจากบ้านโฮ่งละปูนนั่นนะเจ้า อ๋อ บ้านโฮ่งละปูน แม่ ชัดเจนดี แม่ ยังไม่สายทองเจ้า อ๋อ แม่สายทองเนาะ ชัดเจนดีเนาะ เจ้า แม่ ฟังอยู่ แม่ฟัง แป๋งดอกตวย แม่ฟังคลื่นหยัง คลื่น 98.75 เจ้า อ๋อ 98.75 เนาะ เจ้า ฟังชัดเจน นั่งแป๋งดอกนี่ใค่ โห มีความสุข ฟังตุ๊ลุงเตศน์ธรรมเนี่ย เข้าใจ๋ดีเจ้า เออ ดีอะเนาะ บ่ได้เครียดดีเจ้า นั่นแหละ ฟังตวย ทำงานตวยอะกั๋นเนาะ เจ้า ดี ดี ลูก มันได้ประโยชน์ อันหลานจะบวชวันตี้ 21 นี่เจ้า อ๋อ วันตี้ 21 วันติ๊ด เจ้า เนาะ ทำดอกนะกะ ตี้จะไปน่านกับเปิ้นนะกะ บ่ได้ไป มันกั๊กตรงพอดีเนาะ อ๋อ หลานจะบวชเองกะ เจ้า ดีเดียเนาะ เจ้า โอกาสหน้าค่อยไปเนาะเจ้า อนุโมทนาสาธุ ใจ๋ตุ๊ลุงเน่อเจ้า กราบไหว้สาเจ้า อ๋อ อนุโมทนาสาธุ ฟังอยู่ เจ้า อ๋อ เป๋นบุญเป๋นกุศล เป๋นคุณความดี อ้าว สายต่อไป เฮาก็เปลี่ยนกั๋นอู้ เปลี่ยนกั๋นโทร เอ๊ะเนาะ ตุ๊ลุงฮับคนเดียว เออ แหมบ่เมินก็จะเข้าพรรษาละเนาะ ก็เกียมอะหยัง เกียมตั๋ว เกียมใจ๋ เกียมหยังไว้อะเนาะ สิ้นเดือนนี้เนาะ เดือนหน้า เดือนกรกฎาคม เอา สายนี้ อ้าว อ้าว เจริญปอน ไหว้สาเจ้า เออ ว่าจะได ไหว้สาเจ้า บ้านตาง ตำบลขื่อเวียง อำเภอดอกคำใต้นะเจ้า แม่แสงทองเจ้า ฟังธรรมะเข้าใจ๋ดี วันนี้มันดี แต่ใค่หัวอยู่เนาะ เออ แม่สายทองเนาะ เจ้า บ้านปาง ตำบลขื่อเวียง อำเภอ เจ้า อำเภอดอกคำใต้เนาะแม่เนาะ อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ จังหวัดพะเยา โอ้ เออ ฟังตึงวันนะเจ้า ธรรมะโทรตึงวันนะเจ้า เออ เดีย เดียเนาะแม่เนาะ เอาจิต เอาธรรมะเป๋นตี้ปึ้งเนาะ เจ้า เป๋นตี้ปึ้ง สบายใจ๋ดีแม่ บ่ต้องเครียด เออ บ่ต้องกึ๊ดอะหยังนัก เจ้า เดี๋ยวบ่ทำอัน ทำบุญ บ่ทำบุญก็ตึงบ่ดีแต๊เนาะ เออ น่ากะ ตึงดีแต๊ บ่ทำบุญนี่นะ น่ะ เจ้า หมั่นทำคุณงามความดีไว้เนาะ เจ้า หมั่นทำบุญเนาะดีเจ้า ทำไหนก็ได้ ขอมันเป๋นความดีเนาะ บ่ใจ้ทำกับวัดกับตุ๊เจ้าอย่างเดียวนะ ทำกับคนอื่นได้หมด กับลูกกับหลานก็ได้หมด คนยากคนจ๋นก็ได้หมด ก๋ำลังอกก๋ำลังใจ๋นะเจ้า อนุโมทนาสาธุ เจ้า มาผู้เดียวเลยเจ้าวันนี้เจ้า อนุโมทนาสาธุเนาะแม่เนาะ อยู่ดีมีสุข เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน เอา ยังเวลาแถมประมาณ 3-4 นาทีเนาะ ก็จะฮับได้แหมสักสองสายนะญาติโยมเนาะ แล้วมันก็จะหมดเวลา แล้วเฮาก็ฮับฟังกั๋นต่อไปในพัดหน้าเนี่ยเนาะ เฮามัวเยียะก๋านเยียะงานนี่นะ มันหยังมาเวยหุ